아이고 죄송합니다. 제가 거치대가 없어서 이렇게 검정색이 보이는 점 양해 부탁드려요. 오늘은 아이엠스타 카드뽑기를 해볼 거예요. 제가 이걸 망칠 뻔했다죠. 먼저 여기 옆에 동전 구멍이 있어요. 안 보여드릴 거예요. 이렇게 여기에 동전을 넣습니다. 자, 넣었어요. 이제 이 레버를 돌려볼게요. 아이고, 카메라로 보서 이렇게 열어놓고 잠깐만요. 이게 나왔어요. 2장인가요? 네, 아이씨. 죄송합니다. 욕 쓴 건가요, 제가 방금? 이게 나왔고, 이게 나왔어요. 또 뽑아볼게요. 거슬리네, 진짜. 동전을 넣고 또 뽑아보겠습니다. 되게 안 나오네요. 옆으로 샜어요, 이게. 여기 구멍이 뚫려 있어서 좀 세긴 해요. 그리고 또 뽑아볼게요. 네, 나왔어요. 헐, 벌써 나오다니. 아이씨! 이게 역시 거치대가 아니다 보니까 그렇네요. 이번에 500원을 넣고 그냥 다섯 번 뽑을 수 있는데 그냥 한 번만 뽑고 내부공개 하도록 할게요. 네, 저기 넣었어요. 보이시나요? 안 보이시죠? 이쪽에 나왔어요. 이렇게 나왔고 이제 내부공개를 하겠습니다. 네, 내부는 이렇게 생겼어요. 동전은요, 거치대가 없으니 불편. 동전은 이렇게 좀 화면에 여기다 돌릴게요. 동전을 여기 들어오시는 거 보이시죠? 놓으면 이렇게 뒤로 오고요. 이 카드들은 언제 일로 왔니? 카드들은 이렇게 하면서 이렇게 걸쳐지는데 왜 이렇게 옆으로 오는지 모르겠어요. 이렇게 왜 옆으로 오는 건지 아시는 분 댓글로 남겨주십시오. 이렇게 어쨌든 카드가 이렇게 내려가서 여기서 가져가는 겁니다. 무슨 원리인지 다 아실 거예요. 이건 워낙 님들이 많이 하시는 거라 이렇게. 그럼 안녕. 그리고 이 구멍은 오해하지 않으셨으면 좋겠어요. 제가 잘못 들은 거예요. 처음에 이거 제가 처음에 망칠 뻔했다고 말했잖아요. 그쵸? 그럼 안녕.